저녁으로 송승헌 지장보살의 발 아래 수원지가 불분명한 물이 솟았다. 너와 나는 바다 마셨다. 이 물은 맑고 투명하다. 너의 검은 얼굴이 증거로 떠오르고 있다. 검은 것은 얼굴이 아닌 물. 내 눈에는 언덕 아래 많은 묘지가 보이지 않는지. 많은 것은 묘지가 아닌 집. 그곳에서 자고 있는 많은 사람들. 너와 나처럼 새벽에 모두 깨어나 여기로 오게 된다. 빗속으로 서서히 떠오르는 잉어 한 마리. 전나무 그늘 사이에서 서로를 잃어버렸다. 지장보살의 표정 아래 한없는 얼굴들이 흐르고